আছে তোমার পারছে সেই রেখেছে দিয়ে সমাগে যার মানব ধমের সীমা আর যদি দয়া করো মা তোমার মহিমা হে সোনার ঘাটে বসে মাগর পারে ঘাটে পায়া আমি চলে তাতে দেব পূজনা গোসী চাঁদরে জন্তু কার্মনির পত্রিকে ভৌতি মাসে সিদ্ধিতা দেবী মাগো নমস্তে নমা আরে কি করো মাগো শিবা ধামে রইয়া আরে তোমার ভক্ত জনে শরণ করিল ভগবান কি করো মাগো বছর বনে রয়া তোমার ভক্ত স্মরণ করিল মাগো হাত চাল তুমি বলো ছাড়ো ছাড়ো আমি না ছাড়িব আমি হব লতা আমি আমার ভালো গোছাই দে যাবে তুমি হংসের বাহিনী মাগো দেবী পদ্মাবতী নারী গণের সঙ্গে তুমি শিব সদয় পাখি সঙ্গে মধে আজ গেল শিক্ষা গুরুর পায় গুরু দিলাম জননী বাপ মায়া বলি ওস্তাদি বন্দে মাগো চাকুর মাথা দিকে বলি ওস্তাদের নাম মাইয়া মাগো ফিরি দেশ দেশ আরে যেই ওস্তাদ গান শিখাইয়া মাই চামর দিল হাতে সেই ওস্তাদের গান মাইয়া মাগো ফিরি দেশে দেশে আরে ওস্তাদ আমাকে গোলা লাগে না বাড়ি গো লক্ষ জনার মাঝে যদি তুমি না বলো মাগো যন্ত্র যেমন করে বাজে
চিন্তা রাম জানি যেন রাম করো সারো ওগো পদ্মার চরণ বিনা গতি নাহি আরে বিনয় অপরাধে দেবা আসরে করিবে না আরে দোহাই লাগালাম শিবের ঠাই কার্তিক গণেশের মাথে आई हुई श्रद्धालु भक्तजनों की हमारे पाती हार्दिक अभिनंदन करती है। विश्व में सभी देवी देवताओं की नामों का उच्चारण हुई और चलते हमारी सनातन धर्म में सबसे पहली पूजा संसार में गणपति महाराज को हुआ। तो चलते हैं गणपति महाराज को वंदना की ओर। आप लोग गणेश भगवान को वंदना को छोड़े एवं दान पुण्य करके पुण्य की भागी बने भक्त जोड़ो। कहा गया है जब तक रही जिंदगी फुर्सत ना मिली है काम से एक तो समय निकाल ले प्रेमी नहीं लगा ले माँ बिसरी को धाम से। भक्त जोड़ो विश्व की हर करने वाली माता बिसरी मनों की आशा पूर्ण करने वाली माता मनसा देवी होती है। भक्त जोड़ो जो भक्तों ने माँ बिसरी को आसन में आकर के आशा लगा करके मांगेंगे उनको मनों का आशा पूरा करेंगे मनोषा देवी। जय मां मनोषा जय मां मनोषा। तो आइए सर्वप्रथम दान देने वाले हमारे नायक बाबू जो माँ बिसरी को 7 रात के लिए पूजा करा रहे हैं समस्त परिवार मिलाकर के परिक्रमा करने हेतु बहुत बहुत रुपया प्रदान किए हुए हम क्या देंगे बिना बोल रहे कि आपको चुनाव निश्चित दान देते रही प्रेम से बोलो मां मनोषा।